강산의 노래. 일단 1번 카포 꽂고, 그 다음에 이제 리듬은 일단, 딴딴, 한 바, 딴따다, 두 바, 따다단, 세 바, 딴따다, 네 바. 그러면, 하나, 둘, 짜자, 셋, 넷, 짜자. 하나, 둘, 짜자, 셋, 넷, 짜자. D 코드에서, 하나, 둘, 짜자, 셋, 넷, 짜자. 리듬 연습이 먼저 잘 돼야 됩니다. 그래서, 하나, 둘, 짜자, 셋, 딴따다, 하나, 둘, 짜자, 셋, 넷, 짜자, 하나, 둘, 짜자, 셋, 넷, 짜자, 둘, 짜자, 셋, 넷, 짜자. 한 패턴이 한 마디니까, 코드가 D, F샵. F샵은 이제, F 코드 나중에 배울 거지만, 1번 손가락으로 1, 2번 줄두개다 잡고, 그다음 E 코드 모양으로 다 똑같이 오는 거예요. 그 다음에 엄지는 뮤트. 이렇게 감아줘야 밑에가 이렇게 당겨지니까, 감아지고, 여기서 그대로 코드가 한칸 옆으로 올라가면 반응이 올라가니까 F샵이 되는 겁니다. 엄지 누르면은 이상한 소리가 나니까, 마감만 주시는 거. 자, 그럼 여기 그대로 두 마디씩 가죠. 딴딴. 이렇게 하나 찍고.